สวัสดียามแลง สวัสดีตอนเย็นพี่น้องค่ะ นึ่งข้าวแล้วแล้ว นั่งใกล้ผิงไฟ มื้อนี้ว่าหนาวกะไคกว่ามื้อวาน มื้อนี้เพราะว่ามันลมอยู่ แต่ว่ามื้อนี้มันมีแดด มื้อวานมันบ่มีแดดพี่น้อง มื้อวานนี่แดด แดดบดบดมื้อ มื้อนี้ก็เลยไคแหน่ ข้าวของอีหยังก็เรียบร้อย ขนมาเบิดแหละ ขวดก็ได้ มันหยังก็ได้ ข้าวก็ได้ มันหยังก็ได้ บ่นึ่งหุงข้าว เรียบร้อยเบิดเครื่องครัวพี่น้อง นึ่งข้าวนึ่งน้ำก็นึ่งกลางเดิ่นจั่งซี้ล่ะ เฮ็ดแล้วแล้วก็ดับฟืนดับไฟเมี้ยนเนาะพี่น้องเนาะ ขยงขยะเราก็บอกว่าเผาข้างหลังก็ได้ เก็บไปเผาข้างหลังก็ได้ ขยงขยะ เผาเอาเอง เฮ็ดเอาเอง ขยะแห้งหั้นนะ เจ้าไปเฮ็ดให้เนี่ย เอาไว้ไฟดับ ซื้อน้ำมันมาไว้นี่ จุ่มดำนี่ ลุ่มๆ มาได้ก็ติด เด้ ต้นมะม่วงอะได้อ่อยไฟ สู้ทิชชู่กับน้ำมันเท่าไหร่ ทิชชู่ก็สร้างมันก็ต้องมีฟืน ฟืนน่ะดีแล้วล่ะ ฟืนไม่ม่วงอะ มาบัดนี้ก็เลยสิมาเว้าอันนี้ซะ เรื่องผลของกฎแห่งกรรมเด้อพี่น้องเด้อ ว่าเรื่องผลอันกฎแห่งกรรมเนาะพี่น้อง เจ้าผู้ใดพิมพ์มา เว้าได้เว้าสักข่อยนะ เป็นอีหยังก็ เป็นคำของอีหยังก็ ของพ่อแม่สาปแช่ง ของแม่สาปแช่งลูกว่าซั่น ผลกรรมมันก็เลยตามมาแบบโดยอัตโนมัติ โดยแบบ โอ้ หลายอย่าง แล้วมันเว้าหลายอย่าง มันเว้าใส่ข่อยฮะ หลายคนพี่น้อง กรรมของแม่มันสาปแช่งว่าซั่นซะ ก็อาจสิแม่นความมึงหั่นแหละ แม่นอยู่ การแม่สาปแช่งลูกมันก็แม่นหั่นแหละ มันแม่นความมึงแหละ กูบ่เถียงดอกว่ากรรมหรือบ่กรรม แต่กูก็บ่ได้เดือดร้อนไผได้ล่ะ กูสิบอกไว้ให้ ถึงมันสิกรรมดีกรรมบ่ดี ทุกคนมันมีกรรมในโตเบิด ทุกคนมันมีกรรมเบิด กรรมกับคนที่เว้าให้คนน่ะมันก็มีกรรม ถึงเวลามันก็เวรกรรมก็สิตามสนองคือกัน อย่าคิดว่ามึงบ่ได้เฮ็ดหยังใส่พ่อใส่แม่มึงล่ะ มึงเว้าให้คนอื่นน่ะ มึงสิบ่มีกรรมตามสนองมึงอะ ออกมาด่าชาวบ้านเปงเปงเปง ทั้งๆ ที่เขาบ่ได้รู้เรื่องนำน่ะ ด่าเขาแต่เขาบ่ไปรับฟังน่ะ มันก็ย้อนเข้าโตครอบครัวมึง มันบ่เข้ามึง มันก็จะเข้าลูกเข้าหลานมึงก็ได้คือกัน ผลกรรมของผู้ใดสร้างกับผู้นั้นสร้าง คือกูสร้างกับแม่กู กูสิบอกให้ ถึงกูสิด่ากับแม่กูนู่นนี่นั่น กูก็บ่ได้ใส่คำแบบทุเรศทุรังคือคนอื่น คนอื่นน่ะ ที่เขาเฮ็ดใส่พ่อใส่แม่น่ะ โอ้ย แบบกูนี่ตามภาษาพ่อแม่ เอื้อยน้อง หรือว่าญาติพี่น้องผิดกันเลวกัน มึงบ่เคยผิดกันบ่ มึงเป็นผู้รากมากดีมาแต่ทางใด กูถามซูแหน่ อะ ซูมาคอมเมนต์นะ กรรมของแม่ที่สาปแช่งลูกว่าซั่น แม่นปากพ่อปากแม่มันศักดิ์สิทธิ์อีหลี แม่น แต่ทุกวันนี้ถึงกูสิลำบาก กูอาจจะบ่ได้สบายคือเมื่อก่อนนะ กูลำบาก กูก็ยอมรับอยู่ว่ากูลำบาก มันกูบ่ยอมรับ แต่กูลำบาก กูยอมรับ แต่ว่าตรงที่คือที่ว่ากูเลือกมาอยู่นี่ กูสิบอกไว้ให้เด้อ มันบ่ได้เป็นคืออีพวกเหี้ยนั่นเว้าว่ากูนั่นหนีคดอกคดี ว่ากูนี่หนีถืกกัน ถืกเขาเจ้าขับไล่หนีมาอยู่ประเทศลาวนะ มันบ่ได้มีผู้ใดมาขับไล่กู กูอยากเมือมื้อใดก็ได้ประเทศไทยนะ กูเมือมื้ออื่นก็ได้ เมือมื้อฮือก็ได้ กูสิอยู่คือจนกูอยู่ฮอดบัตรกูเบิดแล้วกูจั่งมาจ้ำก็ได้เด้อ อันนี้กูสิอธิบายชี้แจงให้ฟังซะ บ่ต้องไปใส่ร้ายใส่ไฟกูว่าที่มันหอบลูกหอบผัวมันไปอยู่หม่องหั้นหม่องนี่นะ เพราะเขาไม่ให้มันอยู่ประเทศไทย มันโดนขับไล่ออกจากประเทศไทย กูบ่ได้เฮ็ดหยังผิดจ้า เด้อ กูบ่ได้เฮ็ดหยังผิดกับประเทศไทยจ้า ว่ากูสิโดนขับหลอกขับไล่ฮะ อย่ามโน แล้วก็อย่าเว้าไปเอง อย่าคิดเองเออเอง อย่าสู่หาประเด็น แนวประเด็นมันบ่แม่นแนว บ่แม่นแนว เด้อ แล้วเดี๋ยวบาปกรรมมันสิตามสนองยองหัวสูเองจักหน่อยนะ กูสิบอกไว้ให้ บ่ต้องมาเว้าใส่กูดอกว่ากูอยู่ประเทศไทยบ่ได้ ว่าถืกขับไล่ว่า ถ้าอย่างนั้นมันไม่ดิ้นรนไปขนาดนั้นหรอก คุณค่าทางจิตใจกู ถึงกูสิอยู่แบบนี้แหละ มันอยู่ที่จิตใจกูอยู่แล้วกูสบาย นะ กูมาอยู่บ้านกู กูก็โอเค บ่ได้มาอยู่หลายปี แต่กูก็อยากใช้ชีวิตอยู่แบบนี้นะ แบบน่ะ สบายๆ แบบนี้นะ อยากกิน อยากหยังก็ อยากกินแนวแซ่บๆ ก็ลงตลาดซื้อกิน มื้อใดบ่อยากกินก็มีท่งมีไฮ่ ลงไปหาขุดกะปู หาขุดหอยขุดปลา ก็ไป บ่ได้เดือดร้อนไผ ใช้ชีวิตแบบบ้านๆ กูเป็นคนติดดินอยู่แล้ว กูอยู่ได้ทุกสถานการณ์ เวลามีก็กินดีแหน่ มันก็เรื่องปกติของคนมี เวลาบ่มีก็ประหยัดแหน่ มันก็ปกติ บ่มีมันก็ประหยัดโดยอัตโนมัติ เว้าพื้นคนเฮานะ เพราะฉะนั้นบ่ได้มาส่ง บ่ได้มาเสีย บ่ได้มายื่น ก็บ่ต้องมาเว้าใส่กูนะ คนผู้เขาซ่อยครอบครัวกูเขายังบ่เว้าหยังเลย ผู้เขาให้เขาก็ยังให้ ถ้ามึงบ่ได้ให้แล้วมึงก็บ่ต้องมาเว้า กรรมจังซั่น กรรมจังซี่ กับเอิ้นลูกกูนะ ลูกลิงจังซั่น ลูกลิงจังซี่นะ ลูกลิงเด็ก ใครก็สันดานหมาแบบมึงมาหาคอมเมนต์เว้าให้เด็กน้อย ลูกลิงแม่งบ่มีสองขาย่าง เออ แม่นลิงมันก็มีสองขาย่างคือกันได้ ลิงก็ได้ เออ ลูกลิงกรี๊ดดีกว่าลูกหมาแบบมึงกรี๊ดกราดกรี๊ดกราดเข้ามาคอมเมนต์เว้าในช่องกูหั่นแหละ เออ เอาแต่เรื่องซั่วๆมาด่าคนอื่น เรื่องดีๆบ่มี นี่แหละเขาว่าย่องแต่ตัวเองดี ยัดเยียดแต่คนอื่นซั่ว ทั้งๆที่บ่ได้ไปส่องมันเลยกระจกในห้องน้ำนะ ว่ามันเบิ่งแน่ มันเบิ่งหนังหน้าตัวเองแน่ เบิ่งเงาเจ้าของแน่ เออ บ่ว่าอีใดก็ตามที่มันมาด่ากูนะ สูเข้าไปเบิ่งในกระจกห้องน้ำสูนะมีอยู่บ่ บ่มีก็ในห้องน้ำในห้องนอนสูนะมีอยู่บ่ ส่องเบิ่งแล้วสูก็เห็นหนังหน้า สูเห็นเงาสูนะออกมาแล้วแหละ สูด่าคนอื่นแบบใดนะ ถึงกูสิลำบาก เออ กูก็ โอ๊ย จัก กูบ่ฮู้ว่าอันใดลำบาก อันใดบ่ลำบาก กูก็บ่ฮู้ กูฮู้แต่ว่า เออ กูก็ได้กินข้าวอยู่นะ แต่ละมื้อนะ ได้กินแซ่บ นอนหลับ กินอิ่มอยู่ ลูกกูก็อุดมสมบูรณ์อยู่ สาธุ พี่น้องเอ้ย เทวดาก็คุ้มครองข่อย บ่แม่นเว้าดอก เออ ลูกข่อยก็ได้ บ่ได้เบิดเงินเบิดคำนำมัน บ่ได้เจ็บ บ่ได้ป่วย พอสิแล่นเข้าโรงพยาบาลเบิดเงินเป็นหมื่นเป็นแสนบ่ดอกพี่น้อง สาธุ เออ เทวดาเลี้ยงซ่อยพี่น้อง เป็นไข้หวัดไข้หยังธรรมดาดอก ปกติดอก อันน่ะ ไข้วงไข้หวัดนะ ตามภาษาเด็กน้อย แต่ผู้ใหญ่ก็ยังเป็น ก่อนสิเว้าสิจาหยังคนอื่นน่ะ คิดเบิ่งแน่ เออ คำกับกรรม สองคำกับกรรม คิดแต่ว่ากรรมนี่กูว่าให้แม่ โอ้ แล้วบ่ได้คิดว่ากรรมสูด่าครอบครัวกูน่ะ สูบ่มีเลยบ่กรรมเนี่ย บ่ สูบ่เห็นดอกเวรกรรม กูก็ยังบ่เคยเห็นคำว่าเวรว่ากรรมมันเป็นแนวใด กูก็บ่เห็นดอก อันสูน่ะมันก็บ่เห็นดอก แต่มันก็อยู่ในรูปแบบที่การใช้ชีวิตนั่นแหละ เวรกรรมน่ะ สิบอกไว้ให้ซะ เด้อ มันอยู่ในรูปแบบในการใช้ชีวิตนั่นแหละ คนเฮาน่ะ ถ้าสิว่าเป็นเวรเป็นกรรม เออ บ่มีเงินก็เป็นเวรเป็นกรรม มีเงินก็เป็นเวรเป็นกรรม ถ้าสิคิดว่ามันเป็นเวรเป็นกรรมอะไรก็ได้ เออ กรรมผู้ใดสร้างกับผู้นั้นได้ เออ กูบ่ได้เถียงสูดอกว่า เออ แม่กูด่า กูสาปแช่ง กูนู่นนี่นั่น เออ มันบ่ได้เกี่ยวดอก มันอยู่ที่ตรงกูเลือกชีวิต ถ้ากูอยากเลือกอยู่ไทย กูก็อยู่ กูอยากเปลี่ยนสถานการณ์การใช้ชีวิต สูเข้าใจนะ เออ อย่ามาใส่ร้ายใส่ไฟกูนะ ว่ามึง ว่ากูไปดูถูกประเทศไทย เว้าให้ประเทศไทยจังซั่นจังซี่นะ บ่ต้องเว้าเลยนะ สูนะ สมองหมา สูอย่าคิดว่าสูฉลาดกว่ากูนะนะ กูบ่อยากเว้าซื่อๆ ความหมายกูเบื่อ เออ กูใช้ชีวิตมานานแล้ว กูเบื่อโตกูเองเนี่ยแหละ กูอยู่หั่นน่ะ เออ นั่นแหละ กูอาจจะใช้คำบ่ถูกต้องก็ได้ เออ อยากมาอยู่กับแม่ กับอยู่ใกล้น้อง ใกล้พี่ ใกล้น้อง ใกล้พ่อ ใกล้แม่ สุดท้ายมาก็บ่ม่อมแม่ คือสูว่าน่ะก็แม่น กูบ่เถียง พอสุดท้ายมาแม่ก็บ่ม่อมลูกคือเก่า อ่ะ สูเชื่อบ่ว่าแม่กูก็บ่ม่อมลูกคือกัน บัดเวลาลาวเจ็บลาวป่วยมา ลูกเต้าก็แล่นหาลาวคนแรกก็คือลูก อันสูคอมเมนต์นะ สูสิฮอดก่อนสูกูน่ะ เป็นไปบ่ได้ เพราะฉะนั้นน่ะ เลือดมันก็ยิ่งข้นกว่าน้ำอยู่แล้ว เออ สายเลือดนะ เออ คนอื่น โอ้ เป็นห่วงเป็นใยแม่หมอนอย่างนั้นอย่างนี้ ก็ได้แต่ห่วง แต่คนที่แล่นใส่ก็คือลูก คือกูนี่ผิดกันกับแม่กู เวลากูตกทุกข์ได้ยากมา กูมาหาแม่กู ปรึกษาหาแม่กู แม่กูเป็นที่พึ่งที่ดีที่สุดสำหรับกู เออ นั่นแหละ มันเป็นแนวนั้น สูเข้าใจบ่ สิให้คนอื่นมาแล่นใส่ กูสิไปปรึกษาคนอื่น ว่าดีกว่าแม่ก็บ่แม่น เป็นไปบ่ได้ แม่คือกัน สิไปปรึกษาลูกคนอื่น สิมาดีกว่าลูกเจ้าของก็เป็นไปบ่ได้ ของแนวนี้ค่ะ ทุกอย่างก็ข่อยก็บ่ม่อมแม่ แม่ก็บ่ม่อมลูกม่อมเต้าทุกคู่ทุกคน ผู้ใดมีอันใดก็ซอยอันนั้น บ่มีเงินมีคำก็ซอยเหื่อซอยแฮง เวลาเจ็บเวลาเป็นมา มันเป็นแนวนั้นเด้อ สิบอกไว้ให้เด้อ บ่แม่นสิสักแต่มาเว้าว่าเฮานี่ โอ้ย ด่าแม่ เนรคุณแม่ โอ้ อ่ะ กูด่าแม่ อันคนที่เขาเฮ็ดใส่แม่กันกว่ากูนะฮะ ร้อยเท่าพันเท่า สูคือบ่ไปแน่ แต่กูเนี่ย เออ แม่ลูกผิดกัน มันนี่มัน เออ อาจจะว่ามันบ่ดีตรงที่ว่า เออ ออกมาเว้าในโซเชียล ชาวโลกเขาบ่อยากรับรู้นำ ก็แล้วแต่แหละ กูบ่ได้สนดอก เรื่องมันผ่านมาแล้ว ทุกคนมันมีอดีตมันน่ะ เพียงแต่มันสิจดจำสิ่งดีๆบ่ คนเฮาถ้ามันจดจำแต่สิ่งเลวๆ มันก็บ่สามารถที่จูนหากันได้ เออ คนเฮานะ ถ้าคิดความดี เออ ความดีก็มีเยอะ คือข่อยนี่นะ จะมาคิดแต่ว่าข่อยด่าคน ด่าคน ด่าคน กูไม่ให้อภัยมึงอะ มึงด่าคนทั้งโลก มึงด่าคนทั้งประเทศ เอา สูคิดเอาแต่ความชั่วกูเฮ้ย บัดความดีๆ ที่กูเฮ็ดให้สูมีรอยยิ้มก็เยอะแยะ สูบ่สนใจ เออ ถ่ายทอดชีวิตออกไป เออ ข้อยละคิดพ้อสมัยข้อยเป็นเด็กน้อยเด้อ น้องมนต์เด้อ ข้อยมักเจ้าหาอยากหากินหานู่นหานี่ เออ ข้อยเบิ่งไปข้อยยิ้มไป นั่นแหละเขาเรียกว่าความสุขทางใจ เออ อันนี้มาจ้องเอาแต่ คือจั่งซี้แหละ คลิปนี้แล้วมาจ้องเอาแต่ เออ เฮาด่าคน เฮาด่าคน ไปแล้วเด้อพี่น้อง